혹시 스토브 연통 청소가 번거롭거나 어려우셨나요? 이 연통 청소 솔은 굴뚝과 벽난로 내부를 깔끔하게 유지하는데 딱 맞는 필수 도구입니다. 200mm 길이의 강력한 브러쉬는 굴뚝 내부의 그을음과 먼지를 효과적으로 제거하여 화재 위험을 줄이고 연소 효율을 높여줍니다. 견고한 소재와 뛰어난 내구성으로 오랜 사용이 가능하며 손잡이 부분이 인체공학적으로 설계되어 사용이 편리합니다. 집안의 안정과 쾌적한 난방 환경을 위해 꼭 필요한 이 제품으로 쉽고 빠른 연통 청소를 경험하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.